Shantir Bazaro bwsala khoroksa suno sak saichung yakarwi kwmai thangjak nukhungni hamjwk. Shantir Bazar bwkhastepa habanok bwskangni Subhas Colony amchaio nukhungni hamjwk kwmai thangmani koktwma. Kwmanai nukhungni hamjwkni mung Shankari Mitra De, umor 39. Nokni borokni phasingtwi sawi mankha July talni 6 salmari tangsalni phung damchisa tammani jora. Kwmai thanai nukhungni hamjwk Shankari Mitra De kebono kuno sayawino nokni ongkhorwi thangmani tei kiphilwi nogo sokpailiya. Nukhungni hamjwk Shankari Mitra De ni bwsai Ranjit De sakha, nukhungni kese kereng kitingwi jolijagwi bihik nok yakarwi thangwi paikha hwnwi. Bo kok silchakha, nukhungni hamjwk Shankari Mitra De nok yakarwi thangphuru nokni khok 60 sai rang twlang thangkha, logio rangchak tei document khobwi nokni manwi khwnwirokbo twlangwi thangbaikha hwnwi. কিতা হয়েছিল? আমার স্ত্রী নিখোঁজ হয়েছে 6 তারিখ সোমবার। স্ত্রীর নাম? স্ত্রীর নাম শঙ্করী মিত্র দে। আচ্ছা, কি কারণে নিখোঁজ হয়েছে? আমরা স্বামী স্ত্রীর মধ্যে মাঝে মাঝে ঝগড়া হয়, ঝগড়া হয়, সেই জন্য মানে রাগ করে হঠাৎ করে বাড়ি থেকে আমরা বাপ আর ছেলে কেউ ছিলাম না, তখন বেরিয়ে গেছে। আপনারা মানে বউর যে আত্মীয় স্বজন ফোন করেছিলেন? সবখানে খোঁজ নিয়েছি, কিন্তু কোনোখানে খোঁজ মিলেনি, তাই সংবাদ মাধ্যমে দ্বারস্থ হলাম। থানাত গিয়েছেন? থানাত গিয়েছিলাম, থানাত প্রথম গিয়েছি, তারা ব্যবস্থা করবে বলেছে, কিন্তু দ্বিতীয়বার যাওয়ার পরেও বলছে ব্যবস্থা করবে, কিন্তু এখনো কোনো স্কোপ পাইনি। তা আপনার স্ত্রী নিখোঁজ হওয়ার, মানে বাড়ি থেকে বেরোয়ার সময় কিছু নিয়ে গেছে, স্বর্ণালংকার, টাকা পয়সা? হ্যাঁ, অনেক কিছু নিয়ে গেছে, নিত্য প্রয়োজনীয় কাপড় চোপড়, স্বর্ণ অলংকার এবং নিত্য প্রয়োজনীয় যত কাগজপত্র ছিল সব, এমনকি আমারও কাগজপত্র নিয়েছে, ম্যারেজ কার্ড, আধার কার্ড। কি মনে করেন এই বিষয়ে আপনি? এখনো তো কিছু বলতে পারছি না, তবে কোথায় আছে যদি কোনো ই পেতাম তাহলে বুঝতাম, কিন্তু এখনো স্টার্ট। আমি আমার জন্য বলছি না, তবে আমার ছেলে সব সময় যাওয়ার পরের থেকে কান্নাকাটি করে, এমনকি ঠিকমতো খাচ্ছে না, ঘুমাচ্ছে না। হ্যাঁ, তার জন্য আমার ভীষণ চিন্তা হয়। তার জন্য দয়া করে যদি বেরিয়ে আসো অনেক ভালো হবে, কারণ নাহলে তার জীবন হয়তো নাও থাকতে পারে। হ্যাঁ, ভীষণ ইয়েতে আছে, করুণ অবস্থায় কান্নাকাটি করছে, মনে হয় যে তার বাঁচাতে ভীষণ কষ্ট হবে। তাই তার ভবিষ্যতের চিন্তা করে, হ্যাঁ, দয়া করে তুমি বেরিয়ে এসো, এটাই আমাদের মঙ্গল হবে। एक बेहतरीन करियर सिर्फ ख्वाब देखने से नहीं, एक सही कॉलेज चुनने से शुरू होता है। Welcome to Vinayaka Institute of Health Sciences, Agartala, affiliated to Tripura University, approved by Government of Tripura, Department of Health and Family Welfare, Tripura Nursing Council and Tripura State Allied and Healthcare Council. Choose from BSc Nursing, GNM, BMLT or BMRIT. Admissions open for 2026-27. Address: Airport Road, Nutan Nagar, Agartala. Join Vinayaka Institute of Health Sciences, where future healthcare professionals begin their journey.